안녕하세요. 오늘 저희는 여러분께서 보내주신 뇌혈관을 위협하는 숨은 위험들, 이 작용을 좀 자세히 들여다볼까 합니다. 네, 안녕하세요. 이게 겉보기에는 뭐 그냥 사소한 습관 같은데 뇌 건강에는 생각보다 큰 영향을 줄 수 있다는 거죠. 맞습니다. 특히 오늘 자료에서 흥미로운 부분들이 몇 가지 있는데요. 바로 본론으로 들어가 볼까요? 혹시 자다가 숨이 멎는 것 같다, 이런 느낌, 이거 그냥 코골이겠거니 하고 넘기신 적 있으세요? 그거요. 네. 자료 보니까 그 순간이 사실 뇌혈관에는 엄청난 부담일 수 있다고요. 네, 바로 그겁니다. 그 수면 무호흡증이라는 거 있잖아요. 네네. 이게 단순히 숨만 잠깐 멈추는 게 아니라 뇌로 가는 산소 공급을 간헐적으로 차단하는 거거든요. 아, 산소 공급을요? 그렇죠. 이게 반복되면 그냥 다음 날 좀 피곤하다, 이 정도가 아니라 혈관 자체에 스트레스를 주고 뭐랄까 손상까지 유발할 수 있다는 거예요. 손상이요. 와. 네, 장기적으로 보면 뇌졸중이나 심장질환 위험까지 높인다고 분석하고 있습니다. 특히 혈압 높으신 분들이나 심장병 있으시면 더 위험할 수 있고요. 아, 그렇군요. 그럼 자료에서 말하는 것처럼 낮에 남은 피곤하거나 뭐 회의하다 졸거나 운전 중에 깜짝 졸거나 하는 게 그냥 피곤해서가 아닐 수도 있겠네요. 네, 그럴 가능성이 충분히 있죠. 그게 바로 신호일 수 있다는 겁니다. 근데 여기에 흡연 습관까지 더해지면 이건 정말 위험한 조합이겠는데요. 아, 맞습니다. 자료에 따르면요, 흡연은 정말 수치로 딱 보여주는데요. 수치요? 어느 정도인가요? 담배 속 유해 물질들이 혈관벽을 직접 공격해서 뇌졸중 위험을 평균 2배 이상 높인다고 해요. 2배나요? 네. 근데 더 놀라운 건 만약 하루에 2갑 이상 피우신다? 그러면 위험이 4배까지 치솟는다고 합니다. 4배요? 와, 그건 정말 어마어마한데요. 그렇죠. 이게 끝이 아니에요. 금연을 해도 혈관 상태가 좀 건강한 수준으로 돌아오려면 최소 5년은 걸린다고 하니까. 5년이요? 생각보다 훨씬 기네요? 네. 그러니까 이 자료는 정말 지금 당장 금연해야 한다, 그 이유를 아주 명확하게 보여주는 거죠. 5년, 결코 짧은 시간이 아니잖아요. 그렇네요. 수면 문제, 흡연, 다음은 식습관 얘기도 나오죠. 특히 한국인 식단에서 탄수화물이랑 나트륨 섭취 문제를 지적하던데요. 네, 맞아요. 그 부분도 상당히 중요하게 다루고 있습니다. 우리가 세계보건기구 권장량보다 거의 2배 많은 소금을 먹고 있다는 점. 이게 참, 2배나. 저도 좀 짜게 먹는 편인데 걱정되네요. 네, 이걸 좀 더 크게 보면요. 자료에서는 이런 짜고 탄수화물 위주의 식단이 결국 고혈압이나 당뇨병 발병 가능성을 높이고 이게 또 바로 뇌혈관 질환에 아주 강력한 위험 요인이 된다, 이런 연결고리를 설명하고 있어요. 아, 다 연결되어 있군요. 단순히 뭘 먹느냐가 아니라 장기적인 뇌 건강 문제라는 거네요. 그렇죠. 식습관이 정말 중요한 거죠. 다행히 이 자료들이 그냥 경고만 하는 건 아니더라고요. 예방을 위한 구체적인 방법들도 나와 있죠. 네, 맞습니다. 뭐랄까 좀 현실적인 조언들이 많아요. 생선이나 콩류, 채소, 과일, 통곡물 같은 건 좀 늘리고 가공류, 튀김, 기름진 고기는 줄이라는 거죠. 네, 균형 잡힌 식단이 중요하군요. 운동 얘기도 있었던 것 같은데요. 아, 네, 운동도 빼놓을 수 없죠. 매일 30분 이상 유산소 운동, 그리고 근력 운동도 주 2, 3회 정도 병행하는 게 가장 이상적이라고 보고 있습니다. 유산소랑 근력 둘 다요? 네, 같이 하는 게 좋다고 하죠. 근데 여러 조언들 중에서도 유독 금연은 정말 계속 강조되는 것 같아요. 네, 맞아요. 자료 전체적으로 봐도 가장 강력하게 권고하는 게 바로 금연입니다. 다른 어떤 것보다도 당신의 뇌혈관 건강을 지키는 가장 확실하고 또 즉각적인 조치다, 이렇게 분명히 이야기하고 있습니다. 자, 오늘 이 자료들을 쭉 살펴봤는데요. 결국 핵심은 이거네요. 코골이로 나타날 수 있는 수면 무호흡증, 그리고 흡연의 직접적인 위험성, 또 과도한 나트륨과 탄수화물 섭취, 이런 것들이 그냥 습관이 아니라 당신의 뇌 건강을 정말 조용히 하지만 심각하게 위협하는 숨겨진 위험이라는 거군요. 네, 정확합니다. 특히 잠자는 동안의 문제까지 뇌 건강이랑 직결된다는 게 참 인상 깊네요. 그렇죠. 우리가 일상에서 하는 선택들이 뇌 건강에 얼마나 큰 영향을 미치는지 구체적인 근거들을 통해서 좀 확인이 되셨을 겁니다. 네네. 여기서 한 걸음 더 나아가서 이런 질문을 던져볼 수 있을 것 같아요. 오늘 주로 다룬 위험 요인들 외에 혹시 당신의 생활 속에 또 다른, 어쩌면 우리가 간과하고 있는 숨겨진 신호는 없을까 하는 거죠. 아, 또 다른 신호요?
예를 들면 어떤 게 있을까요? 예를 들어서 수면의 전반적인 질 자체 있잖아요. 깊게 잠드는지, 자주 깨는지 같은 것들. 아니면 만성적인 스트레스 관리 같은 문제들이 뇌혈관 건강에 구체적으로 또 어떤 영향을 미칠지. 오늘 살펴본 자료의 관점에서 이런 부분들을 더 깊이 생각해 보는 것도 상당히 의미 있는 탐구가 될 수 있을 겁니다. 스트레스나 수면의 질 같은 것들, 그것도 정말 중요하겠네요. 생각해 볼 문제입니다.